메타가 구글과 마이크로소프트를 벗어나 홀로 서기를 시작했습니다. 메타가 구글과 마이크로소프트에 대한 의존도를 줄이기 위해 자체 AI 기반 검색 엔진 개발에 착수했습니다. 현재 메타는 자사 챗봇 메타 AI를 통해 이용자의 질문에 뉴스나 스포츠 정보를 제공할 때 구글 서치와 MS의 빙을 사용하고 있지만 이번에 자체 검색 엔진을 개발해 이를 대체하려는 것입니다. 메타는 복잡한 작업까지 수행 가능한 독자적 AI 기술을 구축하겠다는 목표를 가지고 있는데요. 이는 빅테크 간 생성형 AI 경쟁이 치열해지는 가운데 나온 선제적 대응입니다. 구글과 MS와의 계약이 만약 종료될 경우 자사 기술을 통해 독립적인 서비스를 제공하려는 행보로 해석됩니다.